사랑하는 하나님 아버지, 저희 가정의 진리를 선물로 주셔서 감사합니다. 건강하게 태어나게 하시고 지금까지 잘 자라도록 지켜주심에 감사드립니다. 윤진리를 하나님께 올려드립니다. 전능하신 하나님께서 진리의 목자가 되어주셔서 늘 함께하여 주시고 가장 선한 길로 인도하여 주옵소서. 예수님 닮은 아이로 키와 지혜가 자라가며 하나님과 사람들에게 사랑받는 아이되게 하옵소서. 진리라는 이름처럼 하나님 말씀의 진리를 평생 동안 가슴에 품고 살며 세상에서 진리의 길을 걸어가며 진리 대신 예수님을 선포하는 사람들에게 하옵소서. 부모된 저희에게도 하나님의 지혜를 부어주셔서 진리를 선한 길로 양육하고 키울 수 있게 하옵소서. 누나 예지와 형 평화랑 사이좋게 지내며 우애 좋은 형제되게 하옵소서. 이 세상 누구보다도 진리를 가장 많이 사랑하는 예수님의 이름으로 기도드립니다. 아멘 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 아멘